娱乐新天地，我是 JY Park。大家好，我是 Rain。应广大歌迷的要求，娱乐新天地节目组选出去年 Rain 在北京的独家通告。第一次到北京的 Rain 还是没有那么多人认识，和现在人气之高不可相提并论。那么就让我们重新回顾一下吧。 예, 한국에서는 정말 꿈에 진짜 꿈도 못 꿀 일이고요. 这位亚洲新人王以非凡的别样魅力，一举攻占了全亚洲粉丝的心。但是 Rain 毕竟还是一个20出头的大孩子，对什么事情都抱着好奇的心态。反正都来到了王府井，怎么可以不尝尝地道的北京小吃呢？就试试这个吧，看起来很不错的样子。 看到了冰糖葫芦，在韩国从来没有见过这样的食物，是怎么制作的呢？我来研究一下。看来老师也很好奇呢。好吃。好吃。又看到了什么新鲜的东西？这个也可以吃吗？ 一起合个影吧，回去让朋友们也见识见识。烤串老板一直建议他们师徒俩尝一尝，可是这个，还是看看得了，吃嘛，放了我吧。操着一口北京腔的店小二成了这师徒俩的新目标。你慢一点。 一路上 ，Rain 东张西望，北京的小玩意儿还真不少呢，可开了眼。这对活宝当然也不放过任何能够展示自己的机会喽。这不，小小的录上一首，让歌迷们开开眼界吧。 别看朴正英年纪一大把，耍赖的功夫可是一流的。为了送给娱乐新天地一份他的心意，和服务员较上劲儿来。娱乐新天地。 Rain 也不赖，讨价还价的样子还真老道呢。这10块。 사실은 이제 북경이란 도시가 이제 중국의 수도고 또 중국이 아무래도 사회주의 국가에서 조금 딱딱하지 않을까 그런 생각을 했었는데 굉장히 활기차고 밝고 굉장히 에너지가 넘치는 도시라는 걸 알았어요. 정말 문화적으로나 역사적으로나 참 배울 게 많은 그런 나라라고 생각을 했고요. 오늘 이렇게 많이 돌아다녀 보면서 참 신기한 것도 많이 보고 그랬는데 앞으로도 좀 자주 많이 와서 좀 더 많이 보고 배워야 될 것 같아요. 娱乐新天地北京报道。